హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు చోటు క్రియేషన్స్. ఫ్రెండ్స్, చాలామందికి జలుబు, దగ్గు, అలాగే గొంతు నొప్పి రెగ్యులర్గా వస్తుంటాయి కదా. దాని నుంచి మనకి ఇన్స్టెంట్ రిలీఫ్ కోసం సొంటితో టీ ఎలాగో చేసుకోవాలో ఈ వీడియోలో మీకు చూపిస్తున్నాను. దానికోసం ఒక గిన్నె తీసేసుకొని స్టవ్ ఆన్ చేసేసుకొని అందులోకి హాఫ్ గ్లాస్ వాటర్ వేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ టీ పౌడర్ని యాడ్ చేస్తున్నాను. అలాగే ఇందులోకి హాఫ్ టేబుల్ స్పూన్ శొంఠి, దీన్ని నేను డ్రై జింజర్ అని కూడా అంటారు, దీన్ని పౌడర్ చేసి పెట్టుకున్నాను. దీన్ని హాఫ్ టీ స్పూన్ వేస్తున్నాను. అలాగే ఇందులోకి కొద్దిగా ఇలాచీ పౌడర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి ఒక 7 కానీ 8 కానీ తులసి ఆకులు తీసుకొని వేసేసుకుంటున్నాను. తర్వాత ఇది లెమన్ గ్రాస్. ఈ లెమన్ గ్రాస్ మనకి నర్సరీలో దొరుకుతుంది. చాలా బాగుంటుంది ఫ్లేవర్ వచ్చేసి. మనకి హెడేక్ ఉన్నా కూడా బాగా మంచి రిలీఫ్ ఇస్తుంది ఈ టీ. సో దీన్ని నేను కట్ చేసి వేసుకుంటున్నాను. అలాగే 1 కప్ పాలు యాడ్ చేసుకుంటున్నాను. అలాగే రుచికి సరిపడా షుగర్ని కూడా వేసేసుకొని దీన్ని బాగా మరగనివ్వాలి. ఇలాగా పైకి వస్తుంది కదా, దీన్ని ఒకసారి బాగా కలిపేసి అలాగే ఒక 10 మినిట్స్ పాటు బాగా మరగనివ్వాలి. ఇలా మరగడం వల్ల టీకి మంచి టేస్ట్ వస్తుంది. చూడండి, ఇలాగ పైకి వస్తున్నప్పుడల్లా కూడా ఇలాగా ఒకసారి కదిపితే మరీ లోపలికి వెళ్ళి మరిగిపోతూ ఉంటుంది. టీలోకి శొంఠి వేయడం వల్ల కోల్డ్ కాఫ్ నుంచే కాక గొంతు నొప్పి నుంచి కూడా చాలా రిలీఫ్ ఉంటుంది. ఇందులోకి మనం లెమన్ గ్రాస్ వేసుకున్నాం కదా, ఈ లెమన్ గ్రాస్ స్మెల్ కూడా చాలా బాగుంటుంది. మంచి ఫ్లేవర్ వస్తుంది ఇది వేయడం వల్ల. దీని స్మెల్ చూడగానే మనకు హెడేక్ ఉన్నా కూడా మంచిగా రిలీఫ్ వస్తుంది. ఇది మీకు దొరికితే వేయండి, లేకపోతే ఆప్షనల్ ఇది. సో అంతేనండి, టీ కూడా బాగా మరిగిపోయింది. ఇప్పుడు నేను ఫిల్టర్ చేసేసుకుంటున్నాను. చూడండి, మొత్తం అంతా ఫిల్టర్ చేసేసుకున్నాను. దీన్ని ఇప్పుడు గ్లాస్లోకి వేసుకుందాము. ఇలాగ పైనుంచి బాగా పోర్ చేయడం వల్ల మనకి బాగా నురుగు వస్తుంది. ఇలాగ నురుగు రావడం వల్ల టీకి చక్కటి టేస్ట్ వస్తుంది. అంతేనండి, ఎంతో ఈజీగా కోల్డ్ అండ్ కాఫ్ నుంచి మంచిగా రిలీఫ్ అవ్వడానికి ఇంట్లోనే శొంఠి టీ రెడీ అయిపోయింది. ఈ టీ మీకు నచ్చినట్టయితే మీరు ట్రై చేయండి. ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. నా వీడియోస్ మీకు నచ్చినట్టయితే నా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి. నా వీడియోస్ ఫస్ట్ టైం చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.